বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেটে আমি শাহেদ তালুকদার। আমরা এই মুহূর্তে আছি সিলেট নগরীর আমরানা পয়েন্টে। আমরা দেখতাম পাররাম একটা নোয়া গাড়ির সামনে একজন চাচি, আসলে ঘটনা কিতা অইছে একটু আমরা জানার চেষ্টা করমু। কিতা অইছে ঘটনা? ঘটনা বলতে কিতা রে ভাই? ঘটনা বলতে অখন আমরা গাড়ির ভিতরে প্যাসেঞ্জারের সামনের মধ্যে একটা সামান্য আত লাগিয়া গেছে গি। আত লাগিয়া গেছে বলে দরটা গুছাই সাইডে ড্রাইভারে টানিয়া বাইর করিলিছে। বাইর করিয়া সাইডে এখনো দুই তিন লোকে। আপনারা কই তনে আইরা? আমরা আইছি অভ্যস্ত। অভ্যস্ত। কই যাইতা? আমরা যাইতাম মাজারো যাইতাম, বাবা শাহজালাল, শাহজালাল তে আমার শাহপরান যাইতাম। এর মধ্যে সাইডে ড্রাইভারে নিয়া সাইডে দুই তিন ফুলা এইভাবে অত্যাচারী করছে, একটা ফুকা আটকা ওরা নাই। কোন জায়গা? এই জায়গাত, এই জায়গার মধ্যে আটকে সাইডে, এরপরে গাড়ি ঘোড়ার এইভাবে বাইরে দুইটা রাখছে না। এটা কি? কোন জায়গায় বাড়ি মারছে? বাড়ি মারছে গাড়ি এই জায়গায়, ওই জায়গায় গাড়ি দেওয়া। এই জায়গা। ওখানে বাড়ি মারছে গাড়ির মধ্যে, এই ওটা মাইক। বাড়ি। মানে গাড়ির উপরে গাড়ির উপরে আক্রমণ করছে। আক্রমণ করছে। কিতা লাগে করছে, এটা কইবে? এটা ভাই কোনো না, মনে হয় গাড়ির সাথে, গাড়ি তো মনে হয় সামান্য লাগবেই। গাড়ি লাগতে গিয়া কি? স্যার, ওই কাছে ধরবো। আপনারা দেখতে পারেন আসলে উপস্থিত ড্রাইভার। এর মধ্যে ভাই মনে করো, এইভাবে নির্যাতন কেউ করছে। ওই যখন, ওই যখন, ভাই, কিতা হইছে? আপনি কই তনে আইরা? আমি অবিনাশ থেকে আসছি তারার মাজার জিয়ারতের জন্য। এখানে আসার পরে একটা রিক্সা আমার সামনে লাগাই দিছে। লাগানোর পরে আমি রিক্সার সাথে কথা হইছে যে, "ভাই, তুমি দেখছো না নি?" রিক্সাটা আমার কইতেছে, এখানে তিন চারটা ফুলাই আমার অতর্কিতভাবে হামলা হইয়া এই যে শার্ট উঠে মানে গাড়ি থেকে টাইনা হেঁচড়াইয়া লামাইতেছে। তারা ধরতে গিয়া এখানে লোকরা এরা আটকাইছে। তারার সাথে আগে কোনো সমস্যা হইছে নি বা? কোনো সমস্যা নাই ভাই, আমি তো সিলেটের মধ্যে কোনো ধরনের কোনো সমস্যা নাই। কারণটা কিতা? কিতা নিয়া লাগছে? কারণটা রিক্সার সাথে আমার গাড়ি লাগাই দিছে। আপনার গাড়ি লাগছে রিক্সার লগে? জি, জি, জি। আপনি লাগাইছেন না রিক্সা লাগাইছে? রিক্সা লাগাই দিছে আমার বাম সাইডে আইয়া। আপনার বাম সাইডে রিক্সা আইয়া লাগাইছে? জি, জি, জি। লাগানোর পরে তারা আবার উল্টাইয়া হামলা করছে আপনার? উল্টা তারা না, আরো এক্সট্রা লোক আইয়া। তারা আমার কাছে কি নিতে চাইছে বা কি করতে চাইছে, তারা এটা তো জানে। তারা আমার দরজা উঠে টাইনা হেঁচড়াইয়া খুলিয়া আমার শার্ট উঠে টাইনা ছিঁড়ছে। এটা কি দল তোমরা, আমি দেশের নিয়ম না কিতা, সিলেটের? আমি এখান থেকে যাইতাম না ভাই, যদি এখানে বিচার না হয়। আমার গাড়ি এখানে আছে। যাত্রী আছলা? জি, তারা যাত্রী আছে, আমরা যাত্রী আছে, জিজ্ঞেস করতে পারবেন। নোয়ার ভিতরে আরো যাত্রী আছলা, তারার উপরে কোনো হামলা হইছে না? আমরা একটু ট্রাফিক তারা বলতে আপনার উপরে কোনো হামলা হইছে না? আমরার উপরে কিতা, আমরা দর গুছাইলিছে, দর গুছাইয়া আমরা টান ফালাইছে। আমরা একবার গেছি। ভাই, আসলে এটা কিতা হইছে? আপনি কিতা জানেন? এটা যেগুলা শুনছেন এগুলাই, আর কিছু নয়। আপনিও যাত্রী নি? আপনি যাত্রী। তো আসলে কে আপনারার গাড়িত আইয়া হামলা করছে বা কিলা একটু কইবা? দুই তিনটা ছেলে আয়া আক্রমণ করছে। এগুলা দিয়ে এরা আক্রমণ, এগুলা রাখছে। কিতা দিয়ে? একটু দেখি চাই আমরা। ভিউয়ার্স, ও আপনারা দেখরা, হাতো ছোট ছোট দুই তিনটা কাঠ, এগুলো দিয়া কিন্তু গাড়িত আঘাত করছে। আর ড্রাইভারর জামা কাপড় একটু ছিঁড়া আছে, যতটুকু আমরা কিন্তু ক্যামেরাত দেখাইছি। আমরা আপনার লগে আছি সিলেটর আম্বরখানা পয়েন্ট তনে, যারা কমেন্ট করবা, সাথে থাকবা। আমরা গাড়িত আছলা নি? গাড়ি শুনে জানবো, নোয়ার যে যাত্রী আছলা। ভাই, আপনি কিতা জানেন? আপনি যাত্রী? জি, নোয়া যাত্রী, আমরা এই গাড়ির মধ্যে, আমরা তো গাড়ির মধ্যে, আমি আসার যোগ্য দেখি এরা বাড়ি ফালাইছে, এরা আমরা সমাধান ধরে রাখছি এরা। আর দুইজন মানুষ আমরা ছুটাই নেই, এরা ছুটাই নেই। হ্যাঁ, গাড়ির মধ্যে। হ্যাঁ, চারজন। এরা ফুল। কোন কারণে, জানেননি কোনো কারণে? বুঝিনি, ওই গাড়ি রিক্সার সাথে লাগছে, এই কারণে, আর কিছু না। রিক্সা ড্রাইভার রয়েছে, প্যাসেঞ্জার রিক্সা গাড়ি তো। রিক্সাটা কোথায়? রিক্সাটা কোথায়? রিক্সা তো ওখানে আছে, রিক্সা গেছে, আর রিক্সা গেছে, আর রিক্সার কোনো মাত কথা নাই। এর আগে ঘুরে আমরা আক্রমণ করে। আর রিক্সা গেছে গিয়া। এর আগে ঘুরে আমরা আক্রমণ করে। বুঝলেন? ভিউয়ার্স, নোয়া কিন্তু রিক্সার সাথে লাগে, আর রিক্সার চালক কোনো প্রতিবাদ করেনি, কিন্তু এক্সট্রা মানুষ আইয়া নোয়া গাড়িত আঘাত করছইন, আর আমরা দেখাইরাম আপনারারে। আমার আল্লাহর রাস্তায় চাইছে, ছোট বাচ্চারা, শাহজালাল শারমিন আইছে, দুজু মিছা কথা কয়। আল্লাহ জানে আমরারে নাই কোনো নাইলে এরা জানে। আপনারা কই থেকে আইছেন? আমরা হবিগঞ্জ থেকে আইছি। যাইতা কই? যাইমু আবার শারমিন। শারমিন যাইতা? হ্যাঁ। এখন আম্বরখানা পয়েন্ট আওয়ার পর কিতা হইছে একটু কইবা? আমরা পয়লা গাড়িটা ঠেলা লাগছে আইয়া। আমি কইতাছি, "বাবা, হলরে আমরার ছোট বাচ্চারা বাইত করতাছে, তোমরার মাত করো না, আল্লাহর রাস্তায় চাই তোমরার কাছে।" তবু এরা আইয়া গদ্দিদা বাড়ি মারছে, গাড়ি ভাঙছাইয়া, এমনি বেটারে তিনটা চারটা বাড়ি মারছে। আমরা মহিলার আমতারি না। তিনজন এখানে লোকে ছাড়াই দিছে। এখানে কি থাকবো, এরা মার দে। তোমরা বিচার ভাই ভাই, ওরা আমরা নিয়ে যায়। এখানে দোকানের মধ্যে তো সব হয়ে যাচ্ছে। এখানের লোকে আমাদের হাত থেকে ছুটাইয়া নিছে। একজনরে ধরছি, একজনরে ছুটাইয়া নিছে, কই, "আরে আমরা রাখি আপাতত এখানে, তোমরা বিচার পাইবা।" অন আর কেউরে পাত্তা পাই না, স্যারে তুকাইয়া বাইর করতাছে। ড্রাইভার ভাইয়া তুকাইয়া। হ্যাঁ। আইন স্থানীয় প্রশাসনর কেউ আইছে? স্থানীয় প্রশাসন আইছে, আইয়া কয়, "এই লোক আনো, যে ছাড়াই দিছে, এরে আনো।" প্রশাসন আইয়া এই কথাই কইছে। সব মানুষে দেখলে তো আমরা আল্লাহর রাস্তায় চাই। তোমরা ছাড়াই দাও, মার দিও না। আল্লাহর রাস্তে চাই, তোমরা গাড়ি ঘোড়া ভাঙিও না, আমরা দূর থাকি আইছি। এর মধ্যে আমরা মহিলা তার লামতারি নাই, এবারে আমরা লোকটা ছুটাই দেবো না, আমরা বাইরে আইছি। নাহলে মহিলা মার খাইলাম না, তবে ভিউয়ার্স, স্থানীয় যারা আছইন, আশেপাশের সচেতন যুব মহল সব কিন্তু এখানো আইছইন। আওয়ার পর বিষয়টা শান্ত অইছে। তো আমরা জানমু আসলে স্থানীয় যারা আছইন, এরা কিতা দেখছইন। ভাই, আপনি কিছু দেখছইন নি এখানো আওয়ার পরে? আপনি কিছু দেখছইন নি? রানিং অবস্থায় মাইর অইছে, বুঝছেন? বড় ভাই, আপনি কিছু দেখছইন নি? রানিং অবস্থায় তো মাইর অইছে, তারা বাইরে থাকি আইছে, তারার উপরে এমলা আচরণ করলে তো অইতো নায়। এটা তো আরো স্ট্যান্ড আছে, স্ট্যান্ডের চেয়ারম্যান ভাই আছে, তারার লগে তাদের সাথে ঘটে যাওয়া এই আচরণটা আপনি কিলা দেখরা ভাই? এটা তো খুব দুঃখজনক, খুব লজ্জাজনক। বাহিরা জাগা তনে মাজারো আইছইন আপনারার এলাকা, তো এটা আসলে ইনো তারা হামলার শিকার, এটারে আপনি কিলা দেখরা? এটা তো খুব লজ্জাজনক ভাই, বুঝছেন নি? তারা আইয়া যদি এমলা মাইরধর খায়, এটা তো নেক্সট ডে তো তারা এমলা আইতো নায় সিলেট শহরো। মানে তারা গরিব মানুষ, তারা আইছে, তারার তো অবস্থা খারাপ। মানে দেখইন আপনারা কিছু করতে পারইন নি। ভিউয়ার্স, এখানে স্থানীয় প্রশাসনের নেতৃবৃন্দ এসেছেন, কিন্তু আসার পর কাউকে পাননি। যারা হামলা করেছে গাড়ির উপর, স্থানীয় কয়েকজনে ছুটাইয়া লইয়া গেছইন। তো আমরা কিন্তু আপনারারে শেষ পর্যন্ত দেখাইমু। এই গাড়িটা কিন্তু ঢাকা মেট্রো চ 51-3538, আপনারা দেখরা, আমরা কিন্তু দেখাইবার চেষ্টা করি। আবার ঢাকা মেট্রো চ 51-3538 আমরা দেখাইছি সেই গাড়ি নাম্বার। এটাই হলো নুহাত যতটুকু কাঠ দ্বারা আঘাত করা হয়েছে, আর নুহাত একটু স্পট পড়ছে, আর এমনকি চালক যে আমরা সরাসরি দেখাইছি, চালকর জামা একটু ছিঁড়ছে, চালকর শরীরে কিছু আঘাত আছে, এমনকি মহিলার কাছ থেকে জানবো আসলে তারার উপরে কোনো আঘাত করা হয়েছে নি, এটা একটু জানবো। না, না ভাই, আমরা লামতা পারতাম না, ফরিদ এরা যখন দৌড়া নিছি গা। আপনার গাড়িত কয়জন যাত্রী আছলা? আমরা নজন যাত্রী। নয়জন মাজারো যাইতা? আইওয়া, আইছি, শাহজালাল থাকি আইছি, সারহুইন। আপনারা গাড়িত আঘাত করছে, চালকরে আঘাত করছে? মানে আপনারা গাড়িত আঘাত করা হয়েছে খালি, আর চালকের উপর? আমরারও তো তিনটা উঠালো। বাইরে তো পারতাছি না, তো লক লাগাল গাড়ি। নাইলে এরা তিনজন। লক ছুটাইয়া তাড়াতাড়ি, এ টেকার ব্যাগ লইয়া বাইরে, এ বোধ এর তাড়াতাড়ি। মেয়ে লোকে কি হুশার লোকের সাথে পারা যায়? রিস্কার সাথে আগ সাইড লাগছে না খর সাইড লাগছে? ও সাইড লাগছে, ও সাইড। সামন। ওই, এই সাইড, এই সাইড। এই সাইড, গাড়ি এদিকে আছে। গাড়ির বাম সাইড রিস্কার সাথে লাগছে, কিন্তু রিস্কা চালক কোনো প্রতিবাদ করেননি। সাইড থেকে তিন চারজন ছেলে আইয়া গাড়িত হামলা করছইন, ড্রাইভার নামার পর ড্রাইভার উপরেও আঘাত করছইন। অতটুকু আমরা জানিছি, অতটুকু আপনারারে আমরা জানাইলাম। তো ইনো কিন্তু অনেক জনতা ভিড় করছইন, সাধারণ জনগণরে যদি একটু আমরা দেখাই আপনারারে, ক্যামেরা দি ঘুরাই দেখাই। আর ইনো কিন্তু আরো মানুষ আছলা, কিছুটা বিষয়টা শান্ত হইছে, এর কারণে কিন্তু মানুষ ধীরে ধীরে গেছইন। কি স্থানীয় প্রশাসনের লোকজন এখানে এসেছে, যারা কিন্তু এখানে ট্রাফিক পুলিশ যারা আছে তারাও এসেছে। আমরা দেখাই। আর তো আমরা যে বইনি গাড়িত আছলা, যারার গাড়িত হামলা হইছে, আসলে তারা প্রশাসনের কাছে তার দাবি কিতা থাকবো বা দেশবাসীর কাছে কিতা দাবি থাকবো, একটু আমরা জানি। দাবি বলতে কিতা, ইভাবে সিলেট এলাকায় আইয়া কিতা ইভাবে নির্যাতন করতো না, তা মানুষে অত্যাচারই করতো। দাবি, এরপর যারা আটকাইয়া সালিশ হতা, নিজে সালিশ হতা, উনকা ভাগ্য দূর গেছে, বেটা হইলে উনকা সামনে আগ দেন। আইয়া হোক দেন, আমরা মারতাম। আপনারা কেউ আটকাইছিলা নি? না, আমরা আটকাই চুকাইছি না, আমরা বাড়িতে আছি না, তাক দি গাড়ির তো। ইভাবে তো মারতে মাইরা গেছে, উনকা সামনে আইয়া আর মা এরা কতান দুধ দিয়া খাওয়াইছে, এটা আমরা দেখতাম। কোন খাইতো? ভিউয়ার্স, আমরা কিন্তু আপনার সাথে শেষ পর্যন্ত আছি, আর একটু আমরা দেখাইবার চেষ্টা করমু। এখানেও কিন্তু অনেক মানুষ ভিড় করছে। গাড়ি, গাড়ি, রাস্তা, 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 এই ভাই। ভাই, রাস্তা, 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 এই ভাই। ভাই, রাস্তা, হয়, হয়। জি, হয়। ড্রাইভারে ডাক দেউক্কা। ড্রাইভারে ডাক দেউক্কা। আগুয়াই দিব না। প্রবলেম হইছে, যার কারণে গাড়িটা রাখছে, বুঝছেন? আচ্ছা, আমরা রাস্তা দেউক্কা, আমরা গ্যারেজের রাস্তা এখানে। আচ্ছা, আচ্ছা। আমরা গ্যারেজের রাস্তা। যাই হোক, আমরা আসলে দেখতাম পারলাম এখানে যে ঘটনাটি ঘটছে, আর যারা উপস্থিত আছইন জনতা, আমরা তারারে মাতাইবার চেষ্টা করছি বা গাড়িত যারা আছলা। এখন আমরা সর্বশেষ, চাচি, চাচি, আপনে কিতা চাইরা এখন তে? বর্তমানে যে ঘটনাটা ঘটলো আপনারার উপরে। কেন স্থানীয় মানুষে ছুটাই নিছে, উচিত বিচার না পাইলে আমরা এখান থেকে যাব না। আবার কউক্কা একটু ভাই। উচিত বিচার না পাইলে স্থানীয় মানুষে যে লোকে ছুটাই নিছে, লোকরে বাইর করতেছে তুকাইয়া, যদি উচিত বিচার না পাওয়া যায়, এখানে তো একটা না একটা ব্যবস্থা করে যাওয়া লাগবো। বিদায় দাও। ভিউয়ার্স, আসলে এখানে রিস্কার সাথে নোহার ছিলাম সিলেটের আম্বরখানায়, তুলে ধরেছিলাম এখানে যে নোয়ার বাম সাইড লেগেছিল রিক্সার সাথে, রিক্সার চালক কোনো প্রতিবাদ করেননি, কিন্তু স্থানীয় কয়েকজন লোক আসার পর নোয়ায় হামলা করে। আমরা সবসময় আপনারা ওই ক্যামেরায় যা ধারণ করি, মুখেও তা বলি। নোয়ার আঘাতপ্রাপ্ত জায়গা দেখিয়েছি, ড্রাইভারের আঘাতপ্রাপ্ত জায়গা দেখিয়েছি। সবাইকে ধন্যবাদ জানিয়ে সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করে আজকে লাইভ শেষ করলাম। আমরা আপনারারে দেখাইবার চেষ্টা করব। ভিউয়ার্স, আমরা দীর্ঘ সময় কিন্তু আম্বরখানা পয়েন্ট থেকে আজকের যে অতর্কিত হামলাটা ড্রাইভারের উপরে এবং নোয়া গাড়ির উপরে হইছে, আমরা দেখাইবার চেষ্টা করছি। দেশ এবং প্রবাস থেকে যারা আমরার লগে লাইভে সংযুক্ত আছইন, আপনাদের সবার সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইতিমধ্যে দেখতা পাররা আমরা আবার প্রশাসনের ভাইরা আইছইন। আলহামদুলিল্লাহ, সুষ্ঠু তদন্ত সাপেক্ষে একটা সুষ্ঠু সমাধান করিয়া দেউক, আমরা এই দাবি জানিয়ে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।